본인도 혹시 자다가 이렇게 숨 막혀서 깨물어 그런 그래서 기도가 좁아집니다. 누구나 다 수면 상태 볼까요? 소리 내서 아 제가 밤에 잘 때 코골이가 너무 심해서요. 그래서 좀 코골이에 대해서 좀 어떻게 고쳐볼까 하고 왔습니다. 코골이 수면 무호흡증이 있으셔서 수면 검사를 했는데 시간당 호흡이 곤란한 횟수가 89.2 정도로. 네, 제가 평소에 코골이가 너무 심하다는 얘기를 많이 들어서요. 어제 수면 검사를 해봤습니다. 결과를 지금 들었는데 엄청 깜짝 놀랐습니다. 정말 너무 좀 위험한 지금 상태라 많이 좀 걱정도 되고 하는데 앞으로 이제 양압기로 치료를 받아야죠. 여러분들도 그 코골이나 무호흡증 의심되시는 분들은 지금 당장 가까운 수면 클리닉에 가셔서 꼭 검사를 받아보시기 바랍니다. 제가 듣기로는요, 이 수면 무호흡증이 사망에도 이르게 되는 아주 무서운 그런 병이라고 해야 되나요? 네. 코골이 심한 분, 무호흡증 의심되시는 분들 가까운 수면 클리닉 가셔서 꼭 검사 받아보시기를 권해드립니다. 자, 안전하게 100세까지 화이팅! 안전하게 100세까지!